ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެއީ މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ކަމަކާ ގުޅިފައިވާ އެކުވެރިޔާ، ޒަމާނީ ކޮންމެ ވަސީލަތެއް، ޒަމާނީ ކޮންމެ މަސައްކަތެއް ފަހިކޮށްދޭ އެކުވެރިޔަކީ އެއީ. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ފަސޭހަކޮށްދޭ އެކުވެރިޔަކީ އެއީ. އާދެ، އެއީ އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ އޭއައި. މިދަންނަވާ އޭއައިއަކީ މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ކަމަކާވެސް ގުޅި ލާމެހިފައިވާ ބައިވެރިއެއް. ވީއިރު، މި ވަސީލަތް ބޭނުންކޮށްގެން އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، އަޅުގަނޑުގެ މައުޟޫޢަކީ ވެސް މިއަދު މީ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނޭ ދަންނަވާލަން ޖެހެނީ، އެއީ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާއަކާ އާޓިފިޝަލް އިންޓެލިޖެންސް ގުޅި ލާމެހިފަވާތީ. އާދެ، ފޯބްސްގެ މިއަހަރުގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، މިއަހަރު ދުނިޔޭގެ 66% މީހުން ކޮންމެވެސް ބާވަތެއްގެ އޭއައި މޮޑެލްއެއް އެބަ ބޭނުންކުރޭ. ކޮންމެވެސް ގޮތަކުން އޭއައިގެ ޚިދުމަތް އެބަ ބޭނުންކުރޭ. އަދި 2031 ވަނަ އަހަރާ ހިސާބަށް ދާންވާއިރު، ދުނިޔޭގެ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސިނާއަތުގެ އަގު 1 ޓްރިލިއަން ޑޮލަރަށް އެބަ އަރާ. އާދެ، މިއިން ކޮންމެ ކަމަކުން ވެސް ހާމަވަނީ މިއަދު އަޅުގަނޑުމެން އާޓިފިޝަލް އިންޓެލިޖެންސަށް ބަރޯސާވެފަވާ މިންވަރު، އާޓިފިޝަލް އިންޓެލިޖެންސް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ބަޔަކަށް ވެފަވާކަން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެހި ބަހަށް ޝައުގުވެރިކަން އުފައްދާ ވާހަކަ ދައްކާއިރު، މިއީ ހަމައެކަނި ބަހުގެ ދާއިރާގެ ތެރެއިން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ނޫން އިނގޭތޯ. ދިވެހި ބަހަށް ޝައުގުވެރިކަން އުފެއްދޭނީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާތަކަކާ ވެސް ދިވެހި ބަސް ގުޅުވާލައިގެން. އާދެ، މަސައްކަތްތެރިކަމުގެ ދާއިރާތަކާ، ތައުލީމީ ދާއިރާޔާ، މުނިފޫހިފިލުމުގެ ދާއިރާޔާ ވެސް ދިވެހި ބަސް އަޅުގަނޑުމެން ގުޅުވާލަން އެބަޖެހޭ. ބައްލަވާލައްވާ، މި ދާއިރާތަކާ އަޅުގަނޑުމެން ދިވެހި ބަސް ގުޅުވާލާއިރު، މި ދާއިރާތަކާ މިހާރު ވެސް ގުޅިފަވާ، މި ދާއިރާތަކަށް ނުފޫޒު ހިންގަމުންދާ އެންމެ ބާރުގަދަ އެއް ހަތިޔާރަކީ، އަޅުގަނޑުމެންނަށް ބޭނުންކުރެވޭނެ އެއް ވަސީލަތަކީ މި ދެންނަވާ އާޓިފިޝަލް އިންޓެލިޖެންސް. އާދެ، މިސާލަކަށް ބަލާލަމާތޯ، ޔޫއޭއީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، އެ ގައުމުގަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީތެރިކަމުގެ ސަބަބުން އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން އެ ގައުމުގެ ބަސް، އަރަބި ބަސް ބޭނުންކުރާ އިންސައްތަ، ތަފާތު އެކި ދާއިރާތަކުގަ އެ ބަސް ބޭނުންކުރާ އިންސައްތަ މިވަނީ 8% މަތިވެފަ. މިކަމުން ހާމަވަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ބަސް ކުރިއެރުވޭނެކަން. އެހެންކަމުން، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާއަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސް ނުފޫޒު ހިންގަމުން ދާތީ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވޭނޭ އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، އެއީ އާޓިފިޝަލް އިންޓެލިޖެންސް އަޅުގަނޑުމެން ބަސް ބޭނުން ކުރާނެ ވަރަށް ފަސޭހަ ގޮތްތަކެއް އެބަ ފަހިކޮށްދޭ. އާދެ، އަޅުގަނޑުމެން އެންމެން ވެސް އެއްބަސްވާނެ، އުނދަގޫ ކަމަކަށް އަޅުގަނޑުމެން ލޯތްބެއް ނުކުރާނެ، އުނދަގޫ ކަމެއް ކުރާކަށް އަޅުގަނޑުމެން ޖެހިލުންވާނެ. ނަމަވެސް އެއީ ފަސޭހަ ކަމެއް ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ ހިތް އެކަމަކާ ގުޅިގެންދާނެ. އާދެ، ދިވެހި ބަސް ބޭނުންކުރުން މިއަދު ފަންނިޔާތުގެ ދުނިޔެއެއްގަ ކޮންމެސް ވަރަކަށް އުނދަގޫ ކަމަށް ފާހަގަކުރެވޭ. ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަމަ، ދިވެހި ބަހުން ޓައިޕް ކުރުން މިއަދު މިވަނީ އުނދަގޫވެފަ. އަޅުގަނޑުވެސް އެއްބަސްވަން، އަޅުގަނޑު މެސެޖެއް ލިޔާއިރު ދިވެހި ބަހުން ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް ބައެއްފަހަރު އިނގިރޭސި އަކުރު ބޭނުންކުރަން ޖެހޭ. ދިވެހިން ޓައިޕް ކުރާއިރު ފިލި ޖަހާ، އަކުރު ޖަހާ، ވަރަށް ބޮޑު މަސައްކަތަކަށް ވެފަ މި އޮންނަނީ. ނަމަވެސް މިއަދު މި މައްސަލައަށް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ހައްލެއް ލިބިފަ އެބަވޭ. އާދެ، ދިވެހި ބަހުން ވާހަކަ ދެއްކީމަ ދެނެގަނެ ލިޔެދޭ އެބަ. އޭގެ އިދިކޮޅަށް ދިވެހި ބަހުން ލިޔުނީމަ އަޑަށްވެސް އެބަ ބަދަލުކޮށްދޭ. މިފަދަ ވަސީލަތްތަކުގެ އެހީގަ ދިވެހި ބަސް ބޭނުންކުރުން ވަރަށް ބޮޑަށް ވެސް ފަސޭހަވޭ. ހަމަ އެފަދައިން ކުށްތައް އިސްލާހުކޮށްދޭ ސޮފްޓްވެއާތަކާ އޭއައި މޮޑެލްތައް ތައްޔާރު ކުރެވިދާނެ. އަދި ސުމޭކް ވޮއިސް އެސިސްޓެންޓްތަކާ ވެސް ދިވެހި ބަސް ގުޅުވާލެވިދާނެ. މިއިން ކޮންމެ ކަމަކުން ވެސް ދިވެހި ބަސް ބޭނުންކުރުން ފަސޭހަވެ، ދިވެހި ބަހަށް މީހުން ގާތްވާނެ. ޒުވާނުންނާ ކުޑަކުދިންގެ ހިތްތަކުގަ ދިވެހި ބަހަށް އޮންނަ ޝައުގުވެރިކަން ވެސް އިތުރުވާނެ. އެހެންކަމުން ދިވެހި ބަސް ބޭނުންކުރުމުގެ ފަސޭހަ ގޮތްތަކެއް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ހޯދޭތީވެ، އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނޭ ދަންނަވާލަން ޖެހެނީ، އެއީ ދަރިވަރުން ދިވެހި ބަސް އުނގެނުމަށް ވަރަށް ފަސޭހަ ގޮތްތަކެއް ފަހިކޮށްދޭތީ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުންކޮށްގެން، ހާއްސަ ގޮތެއްގަ ޑީޕް ލާނިން މޮޑެލްތައް ބޭނުންކޮށްގެން މިއަދު މީހަކާ ވާހަކަ ދައްކާ މުޚާޠަބް ކުރާ ފަދައިން ދިވެހި ބަސް ދަސްކުރާ ދަރިވަރުންނަށް އެ ބަސް އެބަ ފަރިތަކުރެވޭ. އަދި އެ މޮޑެލްތަކުން އެ ދަރިވަރެއްގެ ފެންވަރު ދެނެގަނެ، އެ ދަރިވަރެއް ބަހާމެދު ޝައުގުވެރިވާ މިންވަރު ދެނެގަނެ، އެ ދަރިވަރަކަށް ފޯރުކޮށްދޭންޖެހޭ ޚާއްޞަ އެހީތެރިކަން އެބަ ފޯރުކޮށްދޭ. އާދެ، މިއީ އަޅުގަނޑުމެންގެ ދިވެހި ދަރިވަރުންނަށް ލިބިގެންދާ ރަނުގެ ފުރުސަތެއް. ދިވެހި ބަސް ކިޔަވާ ހިތްވާ ނުވާ، ބަސްދެކެ ފޫހިވާ ދަރިވަރުން ވެސް ލިބޭ ފުރުސަތެއް. މި އެހީތަކުގެ ސަބަބުން ދަރިވަރުން ދިވެހި ބަސް ކިޔަވާ ހިތްވާނެ. ދިވެހި ބަހަށް އޮންނަ ޝައުގުވެރިކަން އިތުރުވެގެންދާނެ. އެހެންކަމުން ދިވެހި ބަސް އުނގެނުމުގެ ފަސޭހަ ގޮތްތަކެއް ފަހިކޮށްދޭތީ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރުކުރުމުގަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބޭ އަނެއް އެހީތެރިކަމަކީ، ބަސް ދިރާސާ ކުރުމުގެ ގޮތްތަކެއް ފަހިކޮށްދިނުން. އާދެ، މިއަދު މި ޒަމާނުގަ ކޮންމެ ދާއިރާއެއްވެސް ކޮންމެ ކަމެއްވެސް ކުރިއަރާ ތަރައްގީވެގެން މި ދަނީ އެކަމެއްގެ މައްޗަށް ކުރެވޭ ދިރާސާތަކުގެ ސަބަބުން. އެގޮތުން މިއަދު ބަސް ދިރާސާ ކުރާނަމަ، ކޮންމެ ކަމެއް ދިރާސާ ކުރިކަމުގަ ވިޔަސް، އެ ދިރާސާގަ އަޅުގަނޑުމެންނަށް ބޭނުންކުރެވެން އެންމެ ވަރުގަދަ އެއް ހަތިޔާރަކީ އާޓިފިޝަލް އިންޓެލިޖެންސް. އޭއައިގެ އެހީގަ އަޅުގަނޑުމެންނަށް ވަރުގަދަ ޑޭޓާ ބޭސްތައް އެބަ ތައްޔާރު ކުރެވޭ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތައްޔާރު ކޮށްފަ ހުރި ޑޭޓާ ބޭސްތަކުގަވާ ޑޭޓާތައް ފުރާނާ ދެނެގަނެ އަޅުގަނޑުމެން ބޭނުންވާ ޑޭޓާތައް އެބަ ހޯދާދޭ. އަދި މި ޑޭޓާތަކުގެ އެހީގަ އަޅުގަނޑުމެން މިއަދު ދިރާސާ ކުރަންވީ ކޮންކަމެއްތޯ؟ އާދެ، އެންމެ ފުރަތަމަ ކަމަށް ވެސް ބަހާމެދު ދިވެހިން ދެކޭ ގޮތް. ބަހާ މެދު ދެކޭ ގޮތް. އާދެ، ބަސްދެކެ ފޫހިވަންޏާ ފޫހިވަނީ ކީއްވެގެންތޯ؟ ބަސްދެކެ ފޫހިވަނީ ކީއްވެގެންތޯ؟ ކިހާ މިންވަރަކަށްތޯ؟ ކޮން ކަމެއް ކޮށްގެންތޯ މިކަން ހައްލު ކުރެވޭނީ އަޅުގަނޑުމެން ދިރާސާ ކުރަންޖެހޭ. މި ދިރާސާތަކުން އަޅުގަނޑުމެންނަށް ބަސް ކުރިއަރުވާނެ ގޮތްތައް ދެނެގަނެވޭނެ. ބަހާމެދު ޝައުގުވެރިކަން އިތުރު ކުރެވޭނެ ގޮތްތައް ދެނެގަނެވޭނެ. އެހެންކަމުން މި ދިރާސާތައް ފަހިކޮށްދޭތީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީތެރިކަމާއެކު ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އެއީ، އެ އާޓިފިޝަލް އިންޓެލިޖެންސަކީ މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާތަކާ ގުޅިފަވާ މިތުރެއްކަމުގަ ވާތީ، އުނގެނުމުގެ ފަސޭހަ ގޮތްތައް، ބަސް އުނގެނުމުގެ ފަސޭހަ ގޮތްތައް ފަހިކޮށްދޭތީ، ބަސް ދަސްކުރުމުގެ ފަސޭހަ ގޮތްތައް ފަހިކޮށްދޭތީ، ބަސް ބޭނުންކުރުމުގެ ފަސޭހަ ގޮތްތައް ދެނެގަނެވޭތީ، އަދި ބަސް ދިރާސާ ކުރުމުގެ ފަސޭހަ ގޮތްތައް އަޅުގަނޑުމެންނަށް ހުޅުވާދޭތީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.